స్మాల్ ఫ్రిడ్జ్ టూర్ ఎందుకన్నానంటే బిగ్ ఫ్రిడ్జ్ పెద్ద ఫ్రిడ్జే, కానీ దాంట్లో కొన్ని ఐటమ్స్ మాత్రమే ఉన్నాయి అన్నమాట, అందుకే స్మాల్ అంటున్నాను. ఇంకా ఎక్కువ ఉన్నప్పుడు మీకు ఖచ్చితంగా రాబోయే వీడియోస్లో చూపిస్తాను. ఇప్పటికీ ఇదే లేడీస్ ఫింగర్, టొమాటోస్ నీట్గా ఉంది ఫ్రిడ్జ్, కర్రీ లీవ్స్, లెమన్, ఫ్రెష్ లెమన్ అనమాట. నాకు అనిపించిందా ఇది కొంచెం కర్రీ మిగిలింది, అదే తీసాను. తినా అనమాట. మెంట్ లీవ్స్, కొరియాండర్ లీవ్స్, కొత్తిమీర, ఇంకా అంతే. పెద్ద ఫ్రిడ్జ్లో కొన్ని ఐటమ్స్ మాత్రమే ఉన్నాయి, కానీ నీట్గా పెట్టుకుంటాం మేము ఫ్రిడ్జ్. మా మమ్మీ నీట్గానే పెడుతుంది ఎప్పుడు ఫ్రిడ్జ్, మా మమ్మీ నీట్ చేసుకుంటుంది. ఏమంటే ఇది వీడియో చేయడం అనిపించింది, మా మమ్మీ ఇప్పుడే నీట్ చేసింది. ఇది ఫ్లవర్స్, దీని కలర్ అట్లుంది, కానీ ఇది ఫ్రెష్ ఫ్లవర్స్ అనమాట. అతమ్మడి బాటిల్. ఓకే బాయ్, నెక్స్ట్ ఇంకా పెద్ద వీడియో చూద్దాం. బాయ్.